ঈদের সময় আপনার আমরা ভাংতি আনি, আমরা অউ যে চাহিদা কিছু মানষে আইয়া আমরার গেছ নেয়, অউ 10 টেকা, অউ 9 টেকা। ইতা আমরাও তো লই 50 টেকা, 100 টেকা, ইতা নিজেও বুঝি বুঝি। রুকা 10,000 নিলে 100 টেকা লইরাম, 5,000 নিলে 50 টেকা লইরাম, অউতা ওলা 10 টেকা, 20 টেকা। চাহিদা একটু বেশি থাকে আপনার, ধরুকা তো ব্যাংক থাকি পায় না, তো আমরার গেছে নেয় আইয়া। ইতাও তো 10 টেকা, 20 টেকা, আর 50 টেকা, 100 টেকা। ইতাও তো 4 টেকা লই, লইয়া আপনার যত বেশি, আমরা ব্যাংকো কাগজ লাগাইয়া ব্যাংকো নিয়া দেই। অউ লাভ একটা 10 পাই টেকাত, 20 পাই টেকাত, 120 টেকা, কুনু টেকাত 10 টেকা, কুনু টেকাত 5 টেকাও রাখি। করি টেকা আনি আর কি। দোকানে দোকানে খুঁজি খুঁজি, কইয়া কইয়া। আপনার 20 টেকা কমে শতে আনি, কুনু টেকা 15 টেকা কমে আনি, কুনু টেকা 60 টেকা কমেও আনি, অর্ধেক দামেও আনি, মানে টেকা বুঝি আর কি। ইখানো আইনা মনে করো আমি ব্যাংকো টেকাটা কাগজ উগজ লাগাইয়া আমরা ব্যাংকো কাউন্টারো টেকা চালাই আমরা। ঈদের সময় চাহিদা মানুষর, যার গরিব মানুষরও চাহিদা একটু আরো বেশি, আরো যেমন ধনী যেমন, মানে বাচ্চা কাচ্চারে 10 টেকা 20 টেকা দেওয়ার লাগি আইয়া একটা প্যাকেট নেয় 50 টেকা, টেকা দিয়া, যে মানুষ একটা প্যাকেট 50 টেকা, টেকা রাখি দেয়। তো বাধ্য অইয়া আমরা দিতে, মানে, দিতে রাজি অই আর কি। এরা নতুন টেকা আনে, আনিয়ারা মনে অইলো নতুন টেকা একজন গরিব মানুষরে দিলে তার মনটা আনন্দ পায়, তার মনটা খুব ভালা লাগে যে নতুন টেকাটা পাইছে, খরচিতে তার সুন্দর লাগে। এই যে আছে না, অনেকে গরিব গুড়াকে দেয়, ফিতরা দেয়, অথবা অনেকে আছে না নতুন টাকা বাটে ঈদের সময়, ফ্যামিলি আছে ওনাদেরকে দেয়, এইরকম, এর জন্যই। আর এগুলা আমরার দোকানো কামে আয় বা ফিতরার সময় দেওয়া অয় বা অন্য বাচ্চাইন্তরে দিলে তারা একটু আনন্দ অয়, নতুন নোট পাইছে বা তারা নতুন নোট পাইয়া একটু মার্কেটো যায় বা এমনি দোকানো ঘুরাঘুরি করতে দেয়, ঈদর দিন দিলে তারারে গিফট করলে তারা একটু মনে আনন্দ পায়, ওই হিসাবে আমরা নতুন নোট হিসাবে গ্রহণ করি নেই। আমরা ব্যাংক থাকি আনি না, ওই জন্য তারার গেছ থাকি নেই, কিনিয়া নেই, তারার গেছ থাকি কিনিয়া নিয়া পরে নিয়া আমরা এগুলা বাটিয়া দেই। নতুন টেকা সালামি দিলে যে গরিবরা আছে এরা খুশি অয় আর কি। এর লাগি নতুন টেকা ভাঙ্গায়, পুরান টেকা ভাঙ্গায় নতুন টেকা নেওয়া অয়। সুন্দর তো মানে, তারপরে ছোট ছোট বাচ্চারা দিলে তো এরা খুশি অয়, নতুন টেকা পাইছে, এর জন্য আর কি নতুন টেকা নেওয়া অয়। তো বাচ্চা কাচ্চারে মানে সুন্দর টেকাটা দিলে তারা এই টেকাটা পায় এবং এই টেকাটা পাইয়া, এই টেকাটা তারা পায় না, পাওয়ার বাদে এরা তারা খুশি হয়। এই জন্য নতুন টেকাটা বদলানিয়া নেওয়া হয়।